สบายดี สวัสดีพี่น้องทั้งไทยทั้งลาวนะครับผม อเมริกา ยุโรปนะครับ มื้อนี้เฮานะครับผม ล้มควายนะครับ หนึ่งตัว ราคาประมาณ 30,000 กว่าบาทนะครับ งานดองเด้อ งานเสาลงหลุมเด้อ นี่ครับ ทางจังหวัดนครพนมนะครับผม มีการฆ่าเนื้อ ล้มงัว ล้มควายนะครับผม นี่ครับ ติดตามรับชมเลยครับ อ้าว ดูเอาเลยเนี่ย โอ้ เนื้อยังสดๆ อยู่ครับ เออ ยังดิ้นอยู่ อันนี้เรียกว่าเส้นกระตุก เนื้อกระตุกนะครับผม โอ้ เอา กดไลค์ กดแชร์ กดติดตามไปเลยนะครับ โอ้ เป็นตาก้อย เป็นตาลาบเลยเด้อ สวัสดีครับ วันนี้มีงานดองงานแต่งเด้อนะครับผม เป็นฆ่าเนื้อควายนะครับผม เนื้อสดๆ นะครับผม ฆ่าสดๆ นะครับผม ครับ อันนี้คันนาน่ะเด้อพี่น้องเด้อ อันนี้ 30 กีบนะครับผม อันนี้เนื้อตับนะครับผม ฝากติดตามกดไลค์กดแชร์ด้วยนะครับ เนื้อสดๆ ครับผม ติดตามรับชมนะครับผม คลิปใหญ่เพิ่นสิเฮ็ดก้อยสู่กินเด้อพี่น้องเด้อ เบิ่งเอา เบิ่งเอา เป็นตากิน เป็นตาแซ่บดีเด้อพี่น้องเด้อ งานแต่งงานดองนะครับผม เราก็ต้องมีนะครับผม เนื้อฆ่าควายแบบโบราณนะครับผม กินสดๆ สังสรรค์กันพี่น้องนะครับผม เลี้ยงดองนะครับผม งานเลี้ยงแขกเลี้ยงคนเพิ่น สวัสดีครับ สบายดีท่านผู้ชมไทยลาว สบายดี อเมริกา ยุโรปนะครับ มื้อนี้เฮามีงานดองเด้อ ฆ่างัวฆ่าควายคือเก่าครับผม นี่ครับ ทางอเมริกา ยุโรปพู้นแหละ เพิ่นไปทำงานต่างประเทศนะครับผม เพิ่นก็อยากชมบรรยากาศนะครับ วิถีชีวิตชนบทบ้านเฮาเนาะ เวลามีงาน งานบุญ งานแต่ง งานแจก เพิ่นก็ฆ่างัว ล้มงัว ล้มควายครับผม นี่ดิ กินก้อยดิบ ก้อยสดนะครับผม ก้อยคาโคกเนาะพ่อเนาะ มื้อนี้สิเก็บชมบรรยากาศนะครับผม ก้อยสดๆ ก้อยดิบๆ นะครับผม ซอยจุนะครับผม อ้าว กดติดตามไปเด้อ อ้าว ครับผม ตอนนี้เนื้อนะครับผม ก็ได้มาถึงบ้านงานแล้ว เอาก็ พ่อดำ พ่อดำ โอ้ ซิมจักบาทเด้อ กินแต่แม่พ่อนะ เอาโซ่อีกแน่ ซิมเด้อ งานดองหลานสาวเด้อ โอ้ งานดองหลานสาวนะครับ กินข้าว พ่อใหญ่ดำครับผม โอ้โห มันอ่อนเนาะพ่อเนาะ กินดิบเนี่ย สุดยอดเลย เดี๋ยวใส่ยามันเด้อ เดี๋ยวอ้าปากเนาะ กินอีหลีหรืออมเอาเดี๋ยวนี้ โอ้ กินอีหลี เนื้อสดๆ พี่น้อง อาชีเร็ว จัดจะคำจังใดเนี่ย โอ้ ไปเบิ่งทางพุ้นเด้อพี่น้องเด้อ เนื้อสดๆ อ้าว กินแน่ๆ ดิ กินแน่ๆ จะคำจังใด ฮะ จิ้มให้ลุงแน่ จิ้มให้ลุงแน่ เร็ว กินดิบอยู่บ่ ฮะ โอ้ เอา พวกเราเซนเอา จะคำจังใดนะครับ ใช่ เอาไว้จอดเนี่ยเพื่อน โอ้ จะคำจังใดเนี่ย โอ้ย พวกเราเซนกินโซ่ โอ้ โอ้ เป็นอะไร อ่อนบ่ครับ หวาน เออ เท่า บ่เท่า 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 เพื่อพี่น้องทางพื้นที่แน่ สบายดี สบายดี ติดตามหลายเด้ ของยูทูบบ่เนี่ย พี่น้องผมเป็นคนน่ะ เอาโพจักตอนนะ จักโพ แข่งสวรรค์เขตว่าอยากเราไป เออ พี่น้องอยู่ทางพุ้นเหรอวะ เออ ฝากเนาเขาเห็นได้พี่น้องทางพุ้นเนี่ย เอาคำนี้ยังกันมา เอาเบิดนี่โลดนี่ เอาเจ้าหั่นแหละ โอ้ย ให้ตาจอดนะ งานดองครับผม งานกินดอง อำเภอป่าปาก จังหวัดนครพนมนะครับผม บ้านโพนทันกลาง เอาแม่ พ่อเฒ่าแขกเอ้ย กินจักตอนจักได้เลยวะครับ พี่น้องทางหลวงพระบางอยากเบิ่งได้ พี่น้อง พ่อเฒ่าแขกเอ้ย เนี่ยแต่จอนนะ กินให้เขาเบิ่งเลยเนี่ย กินแบบตอนใหญ่ๆ บุ เอานี่ เนาะ พ่อเฒ่าจอน บ่เอาแล้ว เอาตอนน้อยให้เราเนี่ยฮะ เอา เออ จะเป็น พ่นให้นี่ นี่ โอ้ สู้เขาเบิ่ง เป็นพระเอกนะวะ ขอพระเอกนะครับ จังได โอ้ย เป็นพระเอกเด้ นี่สั่นเกิดมา โอ้ย หาเงินซอยกันได้ เออ ตรงนี้เป็นเนื้อสมองนะครับผม เอาไว้หมกนะครับผม นี่ครับ เฮากำลังชำแหละนะครับผม จากหัวกะโหลกควายนะครับ นี่ครับ เนื้อเยอะนะครับผม เนื้อหลายอีหลี หมกสมองนี่แซ่บๆ นะครับ ผู้เฒ่าเพิ่นมักจ๋ำนะครับ แถวนครพนมครับ ทางบ้านทางผู้ชมนะครับผม มักอยู่บ่ หมกสมองนะครับ งานมื้อนี้นะครับ ล้มงัวล้มควายนะครับ ล้มงัวควายนะครับผม หนึ่งตัวนะครับผม ควายโตประมาณ 30,000 นะครับผม ช่วงนี้ควายถูกนะครับ แถวนครพนม แต่ก่อนโตขนาดนี้ประมาณ 4-5 หมื่นนะครับ ขอจบคลิปไว้แค่นี้นะครับ ขอบคุณมากครับ สวัสดีครับ สบายดี